একজন খ্রিস্টানর ঠেঙর জাদু দেইয়েরে খেলার মাঢত। ও যুবক ভাই, অনে যদি ইবারে বস মানি লইয়ন দে অয়, ইবার ঢঙে যদি অনে চুল হাট্টন দে অয়, ইবার পোশাক্কা যদি অনত্তুন ভালা লাইগ্যে দে অয়, সিনাত আত দিয়েরে হঅ চাই, অ ভাই, আঁই হনিক্যারে হেয় ন গরির। যদি কিয়ামতর আগদি দজ্জাল বাইর অয়, এক হাতর মইধ্যে জন্নত লই, আরেক হাতত জাহান্নাম লইয়েরে ঘুরাঘুরি গরিবো, অনর ইমানর অবস্থান কেন অইবো আল্লাহ? হত্তু টিকিত দে। মানুষ সকরাতুল মউতত যেত্তে ফরে, এত্তে শতানে আইয়েরে বলে মানুষরে বিভিন্ন প্রকারর লোভ দেহায়। এই কলমা ফরা ন ফরিবো, আল্লাহ নাই বুলি, এই, নাউজুবিল্লাহ। এইল্যা হতা ইন শতানে মানুষ অলরে কুমন্ত্রণা দে। এতল্লা উগ্গা মানুষত্তুন যেদিক্কিন মুসিবত আছে, সবচেয়ে বড় মুসিবত অইয়্যে দে সকরাতুল মউতর মুসিবত। আঁই তো আশাত আছি শুধু। বেগ্গিন গরি ফেলাইবা, আশির। অদে এহন মইল্লে এহন বেহেশতত যাইয়ুম, এদ্দুর তৈয়ার অইয়্যে ফান, বেগ্গুন আশাত আছি শুধু। শারিদ অলে হদ্দে হুজুর, অনর আশানি ন দেইক্যুম দে না? ওই আল্লার ওলি ইবা হদ্দে, আঁর আশানি যদি চাইতো মনে হয়, যেদিন আঁই ইহকাল তিয়াগ গরিয়ুম, দুনিয়াত্তুন যাইয়ুম মুই, আঁর মৃত্যুর বিছানার মইধ্যে আইস্যো, আল্লায় যদি তৌফিক দে, আঁই মৃত্যুর বিছানার মইধ্যে আইস্যুম দে। যেন হইয়্যে এন, যেত্তে বলে ওই আল্লার ওলি ইবা এন্তেকাল অর, শারিদ অল অনেকেই বলে যাইয়েরে চাই থাইক্যে দে, হুজুরে আঁসিবো হইয়্যে দে, আঁসের নে চাই, দেহা যাদ্দে অয়, জান বাইর অইবার আগদি গরি মৃত্যুর বিছানার মইধ্যে উগ্গা মুচকি হাসি দি কলমা ফরি ফরি দুনিয়াত্তুন বিদায় লই গিয়ে। সুবহানাল্লাহ। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست، ایمانداریر নিশানাটি। ডক্টর ইকবাল মরহুম, ডক্টর ইকবাল এন্তেকাল অইবার আগদি, আধা ঘন্টা আগদি মানুষ অলরে হই যাদ্দে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মৃত্যুকে যে বরণ করে। মউতর বিছানাত যাইয়েরে যদি আঁসিত ফারো দে অয়, মনে গরিবান দে অনর জীবন সফল। ইয়া আঁরাত্তুন এক আঁসানি, হাঁদানি ফরে গিয়্যই। আইচ্ছা, অনে হন চাই, যে আল্লায় শুরুর জীবনর মইধ্যে শুধু হাঁদানির ইবার মাধ্যমে সমস্ত প্রয়োজন ফুরা গরি নে ন গরে? অনত্তুন ক্ষুধা লাইগ্যে, ভুক লাইগ্যে, অনে হাইন্দন, মায় আইয়েরে দুধ হাবাইয়েরে শান্ত গরি দিয়ে, ফেশাব গরি গিয়ন, অনে হাইন্দন, হাঁদানির হারনে মায় আইয়েরে অনর হঅর বদলি দিয়ে, অনে বিছানার মইধ্যে ফায়খানা গরি গিয়ন, হাইনতে লাইগ্যন, মায় আইয়েরে ধুইয়েরে ফরিষ্কার গরি দিয়ে, অনত্তুন গরম লাগের, হাইনতে লাইগ্যন, মায় আইয়েরে বিছন লইয়েরে বিছের, অনত্তুন মশায় হঁরার, মায় আইয়েরে মশারি টাগি দিয়ে, অনে শান্তি অই গেলান গই। আল্লাহ হদ্দে, বন্দা, দুনিয়ার শুরুর জগতত যদি হাঁদানির মাধ্যমে আঁই তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন ফুরা গরিত ফারি, তোঁয়ার হাঁদানির লাই মার অন্তরর লাই এন এক্কান সম্পর্ক আঁই আল্লায় কুদরতি ভাবে ফিট গরি দিয়ি, দুনিয়া যিক্কা যাইবো যউক গই, ফোয়া হাঁদিলে মায় আর কিছু ন দেখে, তাড়াতাড়ি ফোয়ার হাঁছে দুঁর মারে। অ বন্দা, ইন আঁই আল্লায় সৃষ্টি গরি দিয়ি দে নয় নে? তইলে যে আল্লায় অনরে শুরুর জীবনত হাঁদানির মাধ্যমে সমস্ত প্রয়োজন ফুরা গরিত্তারে, অ বন্দা, যত বড় অইতে লাইগ্যন, হাঁদানি ইবা ফরাই কা ফেলাইলান হঅ চাই। ইয়ো হাঁদো না। চা কেনে প্রয়োজন ফুরা নঅ? রাজনৈতিক অস্থিরতা লই ভুগদ্দে, ও রাজনৈতিক নেতা অল। ব্যবসা বাণিজ্যর মইধ্যে একজা লস হদ্দে, একজা গুনারি অদ্দে সদর অল। চাকরিজীবী অল, চাকরির মইধ্যে পদোন্নতি ন অদ্দে চাকরিজীবী। ও কৃষক অল, কৃষি হাজর মইধ্যে বরকত ন ফদ্দে, আয় বিয়াইয়ে ন ফুসাদ্দে মানুষ অল। এত মিক্কা আবেদন গইল্যা, দরখাস্ত গইল্যা অনুদানর লাই, কিয়ায় দিবো হইয়েরে ন দের, আর কিয়ায় দেদ্দে তুন হলম দি হাডি হাডিয়েরে হাই ফেলার। অনে আজ ফইয্যন্ত হনদিন আল্লাহর হাঁছে হইয়ন, ও আল্লাহ, আঁই রাজনৈতিক অস্থিরতা লই ভুগির, সমস্ত মিথ্যা মামলাত্তুন রেহাইর ব্যবস্থা গরি দঅ। ও আল্লাহ, আঁর ব্যবসা বাণিজ্য বেশি ডাল অইয়্যে, আঁই গুনারিত ফরিগি। অনে আঁর ব্যবসা বাণিজ্যর মইধ্যে তরক্কি দান গরো। ও আল্লাহ, আঁই একজন সাধারণ কৃষক, হামইয়া একজন, খইয়া বেশি, আঁর আয় রোজগারত অনে বরকত দান গরো। ও ছাত্তর অল হনদিন আল্লাহরে হইয়ন, ও আল্লাহ, এত লেহাফরা গরির দে আঁত্তু মনত ন থাহের, আঁর স্মরণ শক্তিয়ান অনে বৃদ্ধি গরি দন। বেগ্গুনর হাঁছে হয়, কিন্তু বন্দায় ভুলি গেইয়্যে দে, যেডে হইলে হাম অইবো, জাগা ইয়ানত হনিকিয়ায় ন হয়। ভুলি গেইয়্যি আঁরা যে, সুজ্জর না ন। উডি বইস্যে দে বেগ্গুনে চাইত্তারে, যেত্তে নাকি 11টা ফারাই যাগই, 10টা ফারাই যাগই, তার হনিকিয়ায় চাই ন ফারে, শক্তি আই যাগই দে। শক্তি হতদিন থাইবো? আসরত্ত যেত্তে অইয়্যে আবার সূর্যর পাওয়ার হমি গেইয়্যে, সাথে সাথে ডুফিবার টাইম অই যাইবো। ও বন্দা, যেদিন দুনিয়াত আগমন গরি গিয়ো, অন অইলান দে সূর্যর প্রথম অবস্থার মতো, বেগ্গুনে অনর মিক্কা চাইত্তারে গিয়ে, মা বাফে অনর প্রতি দয়া গরি গিয়ে, অনে যত আস্তে আস্তে বড় অইতে লাইগ্যোন, সূর্যর মিক্কা যেন হনিকিয়ায় চাই ন ফারে, অনর বয়স যেত্তে 18-20 বছর অইয়্যে, এহন মা বাফও অনরে হতা হইতে ডরায়। তেজ বাড়ি গিয়ে দে, এহন বাফও ডরায়। কিয়া? অনে গেট অন দেগো যে। মায়ও ডরায় কিয়া? অনে যেত্তে আস্তে আস্তে এহন জোয়ান অইয়্যোন, বাফরে গোলামর নান ব্যবহার গরন, মারে বাঁদির মতো ব্যবহার গরন, ওই সূর্যত্তুন পাওয়ার আই গেইয়্যে দে। ও ভাই, হতদিন গরিবা? যেত্তে নাকি বয়স 50 ফারাই যাইবোই, অনে যেত্তে বয়স্ক অই যাইবান গই, সূর্য আসরত্ত গিয়ই, এবার অনর সমস্ত শক্তি যেত্তে হারাই ফেলাইবান, হঠাৎ গরি একদিন সময় আইবো, সূর্য যেন ডুফি যাগই, অনর হায়াতর রশিও আজরাইলে আইয়েরে হাডি দিবো। অনত্তু কিচ্ছু নাই তো, বেগ্গিন দিয়ে দে হনে? আল্লাহ। কিয়র মাধ্যমে? শুরুর জগতর মইধ্যে মা বাফর মাধ্যমে। মা বাফে যদি এর ফোয়ালর প্রতি দয়ালু ন অইলে, হনো ফোয়া দুনিয়াত বাঁচিত ফারিবো না? চাও না মাতর। হাঁদের দে অবস্থাত মায় যদি ফালঙত্তুন মালা মারে, ফোয়া মরি ন যাইবো নে? এন ফুস মাইস্যা শীতর মইধ্যে ফেশাব গরি দিয়ে দে মারে। মায় যদি এক্কা গরি কঠোর অইয়েরে ফোয়া ইবারে যদি আর ন চায় দে অয়, ইবারে যদি এরা আর লালন ফালন ন গরে দে অয়, ফোয়া ইবা হনদিন মানুষ অইত ফারিবো না? আল্লাহ হদ্দে, বন্দা, তুঁই যেত্তে দুনিয়াত আগমন গরি গিয়ো কিচ্ছু ন জানিতা, তুঁই একেবারে দুর্বল আছিলা, এমনকি তুঁয়াত্তুন চাবাইবল্লা দাঁত ফইয্যন্ত ন আছিল। আমি আল্লায় দয়া গরি তুঁয়ার মার বুকর তরল দুধ দি, দাঁত দিয়েরে চাবা ন ফরে দে এইল্লা জিনিস দি, আমি আল্লায় তুঁয়ারে লালন ফালন গরি। সুবহানাল্লাহ। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ এতাল্লা আল্লাহ হদ্দে, যেই মা বাফর মাধ্যমে আঁই তুঁয়ারে ছোড বেলা অইতে লালন ফালন গইল্লাম, আমি আল্লাহর হকর ফর ফর 2 নম্বরত, وبالوالدين إحسانا। মা বাফর হক আদায় গরো।